ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ ఆరుస్ హోమ్. ఈరోజు ఈ వీడియోలో రైసు పెసరపప్పుతోని బేబీ ఫుడ్ ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ఈ ఫుడ్ని ప్రిపేర్ చేసుకోవడం చాలా ఈజీ, అలాగే టేస్ట్ కూడా చాలా బాగుంటుంది. పిల్లలు చాలా ఇష్టంగా తింటారు. మీరు ఇలా ట్రై చేసి పెట్టండి. నేను మా పిల్లలకి ఏ ఫుడ్ని అయితే ప్రిపేర్ చేసి పెట్టేదానో ఈ వీడియోస్ ద్వారా నేను మీతో షేర్ చేసుకుంటున్నాను. ఇలాంటి వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. ముందుగా స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టుకోవాలి. ప్యాన్ కొద్దిగా వేడయ్యాక ఇందులోకి 2 స్పూన్ల రైస్ని యాడ్ చేసుకోవాలి. అలాగే 1 స్పూన్ పెసరపప్పును కూడా యాడ్ చేసుకోవాలి. అలాగే కొద్దిగా జీలకర్రను కూడా యాడ్ చేసుకోవాలి. రైసు పెసరపప్పుని ముందుగానే వాష్ చేసి బాగా ఎండపెట్టుకోవాలండి. వీటిని బాగా కలుపుతూ వేయించుకోవాలి. కొద్దిగా కలర్ చేంజ్ అయ్యే వరకు వేయించుకోవాలి. ఇందులో మనం పెసరపప్పు యాడ్ చేసాం కదండి. పెసరపప్పు పిల్లల బాడీలోని హీట్ అంతటిని తగ్గించి బాడీని చల్లబరుస్తుంది. అలాగే టేస్ట్ కూడా చాలా బాగుంటుంది. అలాగే డైజెషన్ కూడా మంచిగా హెల్ప్ అవుతుంది. అలాగే జీలకర్ర కూడా పిల్లల డైజెషన్కి హెల్ప్ అవుతుంది. అజీర్తి, మలబద్ధకం ఇలాంటి అన్నిటిని తొలగిస్తుంది. ఈ ఫుడ్ని 6 మంత్స్ నుంచి 1 ఇయర్ బేబీస్కి పెట్టొచ్చు. మీరు పిల్లలకి ఏ ఫుడ్ ప్రిపేర్ చేసినా కూడా చాలా నీట్గా ప్రిపేర్ చేయాలండి. అలాగే కొంచెం గోరువెచ్చగా పెట్టాలి ఏ ఫుడ్ పెట్టినా కూడా. రైసు పెసరపప్పు వేగిపోయింది. ఇప్పుడు స్టవ్ ఆపేసి చల్లారనివ్వాలి. చల్లారిన తర్వాత ఇది ఒక మిక్సీ జార్లోకి తీసుకొని మెత్తని పౌడర్ లాగా గ్రైండ్ చేసుకోవాలి. ఇప్పుడు స్టవ్ ఆన్ చేసి ఒక గిన్నె పెట్టుకోవాలి. అందులోకి ఒక చిన్న గ్లాస్ వాటర్ యాడ్ చేసుకోవాలి. వాటర్ కొద్దిగా బాయిల్ అవుతుండగా ముందుగా మనం ప్రిపేర్ చేసుకున్న పౌడర్ని యాడ్ చేసుకోవాలి. నేనైతే 1 స్పూన్ పౌడర్ని యాడ్ చేశాను. మీరు పిల్లల నెలలను బట్టి అలాగే తినేదాన్ని బట్టి ప్రిపేర్ చేసుకోండి. పౌడర్ని యాడ్ చేశాక బాగా కలుపుకొని ఉడికించుకోవాలి, లేదంటే ఉండలు కడతాయి. పిల్లలకి ఏ ఫుడ్ ప్రిపేర్ చేసుకున్నా కూడా బాగా ఉడికించుకోవాలండి, లేదంటే పిల్లల డైజెషన్కి చాలా ఇబ్బంది అవుతుంది. పిల్లలకి ఫుడ్ పెట్టేటప్పుడు కొంచెం గోరువెచ్చగా ఉన్నప్పుడే పెట్టాలి, అప్పుడు డైజెషన్ అనేది బాగుంటుంది. ఇప్పుడు కొద్దిగా సాల్ట్ని యాడ్ చేసుకోవాలి. సాల్ట్ని యాడ్ చేసుకొని మరొకసారి కలుపుకోవాలి. అంతే అండి, ఈజీ అండ్ టేస్టీ బేబీ ఫుడ్ రెడీ అయిపోయింది. ఇప్పుడు ఇది ఒక చిన్న గిన్నెలోని తీసుకొని సర్వ్ చేసుకుందాం. ఈ ఫుడ్ని మీరు మార్నింగ్ టైంలో కానీ లేదా ఆఫ్టర్నూన్ టైంలో కానీ ప్రిపేర్ చేసుకోవచ్చు. ఇందులోకి కొంచెం నెయ్యిని కూడా యాడ్ చేసుకోవచ్చు. మీరు ఈ పౌడర్ని 1 వీక్కి సరిపోయేలాగా ప్రిపేర్ చేసుకొని పెట్టుకున్నట్లయితే రోజు ఇలా ఎప్పుడు కావాలంటే అప్పుడు బేబీస్కి ప్రిపేర్ చేసి పెట్టవచ్చు. చాలా ఈజీ అండి ఈ ఫుడ్ని ప్రిపేర్ చేయటం. ఆరుస్ హోమ్ ఈరోజు ఈ వీడియోలో ఓట్స్తోని బేబీ ఫుడ్ ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ఈ ఫుడ్ని ప్రిపేర్ చేసుకోవడం చాలా ఈజీ అండి, అలాగే పిల్లలు చాలా ఇష్టంగా తింటారు. ఓట్స్లోని ఫైబర్ కంటెంట్ ఎక్కువగా ఉండడం వల్ల పిల్లల హెల్త్కి ఎంతో మంచిది. ముందుగా 1 కప్పు ఓట్స్ని తీసుకోవాలి. ఈ ఓట్స్ని ఒక మిక్సీ జార్లోకి తీసుకొని మెత్తని పౌడర్ లాగా గ్రైండ్ చేసుకోవాలి. ఇలా పౌడర్ లాగా గ్రైండ్ చేసుకోవాలి. ఇప్పుడు స్టవ్ ఆన్ చేసి స్టవ్ మీద గిన్నె పెట్టుకొని ఇందులోకి చిన్న గ్లాస్ వాటర్ యాడ్ చేసుకోవాలి. వాటర్ బాయిల్ అవుతుండగా ముందుగా మనం ప్రిపేర్ చేసుకున్న పౌడర్ని 1 స్పూన్ యాడ్ చేసుకోవాలి. పిల్లల నెలల వయసుని బట్టి అలాగే పిల్లలు తినే దాన్ని బట్టి యాడ్ చేసుకోవాలండి. నేనైతే 1 స్పూన్ పౌడర్ని యాడ్ చేసుకున్నాను. ఈ రైస్ ఉడుకుతుండగా కొద్దిగా జీలకర్ర పౌడర్ని యాడ్ చేసుకోవాలి. జీలకర్ర పౌడర్ యాడ్ చేయడం వల్ల పిల్లలకి గ్యాస్, అజీర్తి, మలబద్ధకం లాంటివి లేకుండా సహాయం చేస్తుంది. అలాగే కొద్దిగా సాల్ట్ని యాడ్ చేసుకోవాలి. బాగా కలుపుకొని మరి కొంచెం సేపు ఉడికించుకోవాలి. ఓట్స్ పౌడర్ ఉడకడానికి కొంచెం టైం పడుతుంది. ఒక 4 నుంచి 5 నిమిషాల పాటు బాగా కలుపుతూ ఉడికించుకోవాలి. ఓట్స్లోని ఫైబర్ కంటెంట్ ఎక్కువగా ఉండడం వల్ల పిల్లల హెల్త్కి ఎంతో మంచిది.
ఈ ఓట్స్ పౌడర్ 1 వీక్ వరకు స్టోర్ చేసుకోవచ్చండి. ఈ ఫుడ్ని మీరు మార్నింగ్ టైంలో కానీ లేదా ఆఫ్టర్నూన్ టైంలో కానీ ప్రిపేర్ చేసుకోవచ్చు. పిల్లలకి ఏ ఫుడ్ ప్రిపేర్ చేసినా చాలా నీట్గా ప్రిపేర్ చేయాలండి. అలాగే ఏ ఫుడ్ని పెట్టినా కూడా కొంచెం గోరువెచ్చగా ఉన్నప్పుడే పెట్టాలి. అప్పుడే డైజెషన్ అనేది చాలా బాగుంటుంది. మీరు ఈ పౌడర్ని 1 వీక్కి సరిపోయేలాగా ముందుగా ప్రిపేర్ చేసుకొని పెట్టుకున్నట్లయితే రోజు ఇలా ప్రిపేర్ చేసి బేబీకి ఫుడ్ని పెట్టొచ్చు. ఈ ఫుడ్ని 6 మంత్స్ నుంచి 1 ఇయర్ బేబీస్కి పెట్టొచ్చు. ఇందులోకి కొంచెం నెయ్యి కూడా యాడ్ చేసుకోవచ్చండి. నేను మా పిల్లలకి ఏ ఫుడ్ అయితే ప్రిపేర్ చేసి పెట్టేదాన్నో నేను ఈ వీడియోస్ ద్వారా మీతో షేర్ చేసుకుంటున్నాను. ఇలా ఉడికిందండి. ఇప్పుడే స్టవ్ ఆపేస్తే సరిపోతుంది. చల్లారేసరికి కొంచెం గట్టిగా అవుతుంది. అంతే అండి, ఈజీ అండ్ టేస్టీ బేబీ ఫుడ్ రెడీ అయిపోయింది. ఇది ఒక చిన్న గిన్నెలో తీసుకొని సర్వ్ చేసుకుందాం. పిల్లలకి ఫుడ్ పెట్టేటప్పుడు కొంచెం గోరువెచ్చగా ఉన్నప్పుడే పెట్టాలండి. అప్పుడే డైజెషన్ అనేది బాగుంటుంది. మీరు ఏ ఫుడ్ ప్రిపేర్ చేసి పెట్టినా కూడా ఇలాగే కొంచెం గోరువెచ్చగా ఉన్నప్పుడే పెట్టండి. ఇవిలో పిల్లల కోసం పెసరపప్పు మరియు ఓట్స్తో కిచిడి ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ఈ కిచిడి పిల్లలకి ఎంతో మంచిదండి. అలాగే ఈజీగా ప్రిపేర్ చేసుకోవచ్చు. చాలా తక్కువ టైంలో ప్రిపేర్ అవుతుంది. ఈ కిచిడి మీ పిల్లల ఇమ్యూనిటీ పవర్ని పెంచుతుంది. అలాగే మన ఇంట్లో ఉండే వాటితోనే చాలా ఈజీగా ప్రిపేర్ చేసుకోవచ్చు. నేను మా పాపకి ఈ కిచిడి ప్రిపేర్ చేసి పెట్టేదాన్ని కాబట్టి నేను మీతో దీన్ని షేర్ చేసుకుంటున్నాను. ముందుగా స్టవ్ ఆన్ చేసి ఒక చిన్న ప్రెషర్ కుక్కర్ పెట్టుకొని 1/2 స్పూన్ నెయ్యిని యాడ్ చేసుకోవాలి. నెయ్యి కొంచెం వేడెక్కాక 1/2 కప్పు క్యారెట్ ముక్కలను యాడ్ చేసుకొని బాగా ఉడికించుకోవాలి. క్యారెట్ పిల్లల హెల్త్కి ఎంతో మంచిది కాబట్టి రోజుకి ఏదో ఒక విధంగా క్యారెట్ని పెట్టడానికి ట్రై చేయండి. క్యారెట్లో విటమిన్ ఏ, విటమిన్ సి ఎక్కువగా ఉంటుంది. విటమిన్ సి ఎక్కువగా ఉండడం వల్ల పిల్లల ఇమ్యూనిటీ పవర్ని పెంచడానికి సహాయం చేస్తుంది. క్యారెట్ కూడా ఉడికిపోయింది. ఇప్పుడు 2 స్పూన్ల పెసరపప్పుని యాడ్ చేసుకోవాలి. పెసరపప్పు ఒక అరగంట ముందే నానబెట్టుకోవాలండి. అప్పుడే త్వరగా ఉడుకుతుంది. పెసరపప్పు యాడ్ చేసుకున్నాక ఒక 2 నిమిషాల పాటు బాగా కలుపుకొని ఉడికించుకోవాలి. పెసరపప్పు పిల్లల హెల్త్కి ఎంతో మంచిది. బాడీలోని వేడిని తగ్గించి బాడీని చల్లబరుస్తుంది. పిల్లలకి జ్వరం వచ్చినప్పుడు పెసరపప్పు నీళ్ళు తాగించడం వల్ల జ్వరం చాలా త్వరగా తగ్గిపోతుంది. మీరు ఒకసారి ఇలా ట్రై చేయండి. పెసరపప్పు కూడా ఉడికిపోయింది. ఇప్పుడు ఇందులోకి 3 స్పూన్లు ఓట్స్ యాడ్ చేసుకోవాలి. ఓట్స్ పిల్లల హెల్త్కి ఎంతో మంచిదండి. ఓట్స్లో ఫైబర్ కంటెంట్ ఎక్కువగా ఉంటుంది. ఓట్స్ యాడ్ చేశాక బాగా కలుపుకొని 1.5 కప్పులు వాటర్ యాడ్ చేసుకోవాలి. వాటర్ యాడ్ చేశాక బాగా కలుపుకోవాలి. ఇందులో 1/2 స్పూన్ జీలకర్ర పొడిని యాడ్ చేసుకోవాలి. జీలకర్ర పొడి వాడటం వల్ల పిల్లల డైజెషన్కి చాలా హెల్ప్ అవుతుంది. అలాగే రుచికి సరిపడా కొంచెం ఉప్పు యాడ్ చేసుకోవాలి. జీలకర్ర పొడి ఉప్పు బాగా కలిసేలాగా కలుపుకొని కుక్కర్ మూత పెట్టుకొని ఒక 2 విజిల్స్ వచ్చే వరకు బాగా ఉడికించుకోవాలి. మెత్తగా అయ్యే వరకు ఉడికించుకోవాలండి. ఒక్కొక్క కుక్కర్లో 1 విజిల్కే ఉడుకుతుంది. అలాగే కొన్ని కుక్కర్లో 2 విజిల్స్ ఉడుకుతుంది. మీ కుక్కర్ని బట్టి మీరు మెత్తగా అయ్యే వరకు ఉడికించుకోండి. 2 విజిల్స్ వచ్చాక ఆపేసాను. గాలి కూడా పోయింది. ఇప్పుడు మూత తీసుకొని చూసుకుందాం. బాగా ఉడికిపోయిందండి. దీన్ని అంతటిని ఒకసారి బాగా కలుపుకుందాం. క్యారెట్ ముక్కలు కూడా ఉడికిపోయాయి. కానీ పిల్లలు అలా తినలేరు కాబట్టి పప్పు గుత్తి తీసుకొని వాటిని బాగా స్మాష్ చేసుకుందాం. చివరగా ఇందులోకి ఒక 1/2 కప్పు పాలను తీసుకొని యాడ్ చేసుకొని బాగా కలుపుకోవాలి. ఈ కిచిడిని మీరు మార్నింగ్ టైంలోనైనా ప్రిపేర్ చేసుకోవచ్చు లేదా ఆఫ్టర్నూన్ టైంలోనైనా ప్రిపేర్ చేసుకోవచ్చు. చాలా తక్కువ టైంలో ప్రిపేర్ అవుతుంది. అంతే అండి, మూంగ్ దాల్ ఓట్స్ కిచిడి రెడీ అయిపోయింది. ఇప్పుడు స్టవ్ ఆపేసి ఒక చిన్న గిన్నెలోకి తీసుకొని సర్వ్ చేసుకుందాం. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.